সামনে দুইটা কবর দেখা যায়। আমার নবী দাঁড়িয়ে গেলেন, إنهما ليعذبان, ও সাহাবী, আমি দেখতেছি এই দুইটা কবরর ভিতরে আযাব চলতেছে, শাস্তি চলতেছে। ইয়া রাসূলুল্লাহ, কেন, কেন এই কবরর ভিতরে আযাব হওয়ার কারণ কি? আমার নবী বলেন, এমন দুইটা পাপ করেছে এই দুইজন ব্যক্তি দুনিয়ার জমিনে, ওই পাপ, ওই অপরাধ তোমাদের নিকট একেবারে তুচ্ছ, ছোট মনে হয়। এটা বেশি বড় অপরাধ নয়, এটার জন্য আমার আল্লাহ পাকড়াও করবে না, আমাদেরকে ধরবে না, এরকম বলে। কিন্তু ওই বান্দা যখন কবরর ভিতরে চলে আসলো, ওই অপরাধের জন্য কবরর ভিতরে শাস্তি চলতেছে। নবী গো, এই কবরর ভিতরে যে অপরাধের কারণে শাস্তি চলতেছে, অপরাধগুলো কি কি? হদ্দে 1 নাম্বার, এই ব্যক্তি অপরাধ করেছে দুনিয়ার জমিনে, فكان لا يستتر من البول, প্রস্রাব থেকে পরহেজ থাকে নাই, প্রস্রাব থেকে সতর্কতা অবলম্বন করে নাই। প্রস্রাব করেছে, কিন্তু এমনভাবে প্রস্রাব করেছে, প্রস্রাবের ছিটাফুটা ওনার গায়ের মধ্যে, কাপড়ের মধ্যে, রানের মধ্যে, শরীরের মধ্যে পড়ছে। কিন্তু এগুলা কি হবে? হদ্দে ছোট ছোট ছিটেফুটা পড়ছে, কিচ্ছু হবে না, এরকম বলে ওই কাপড় নিয়ে নামাজ পড়েছে, ওই অবস্থায় জীবন যাপন করেছে, যার কারণে কবরর ভিতরে শাস্তি চলতেছে। ও যুবক ভাইঅল, আজকে অনেক সময় দেখা যায় অনেক যুবক ভাইয়েরা দাঁড়িয়ে দাঁড়িয়ে প্রস্রাব করে, ভালো করে পানি খরচ করে না। আপনার প্রস্রাবের ছিটেফুটা যদি আপনার পোশাকে লাগে, আপনার গায়ে লাগে, আমার নবী কান্না করতেছেন, এই রকম একটা অপরাধের কারণে এই ব্যক্তির কবরের মধ্যে আযাব চলতেছে। বড় করে বলেন, নাউজুবিল্লাহ। আঁরাত্তুন এই প্রস্রাব গইত্তে গেলে প্রস্রাবর মাঝে পরহেজ, একটু সতর্কতা অবলম্বন গরনান দরকার আছে না নাকি না? আছে। আবার চাইয়ন, হাজত সারিবাল্লা বইলে একটু কেবলা খিয়াল রাখিবন, কেবলারে সামনে লইয়েরে বইন ন ফারিবন, কেবলারে পিছনে রাখিয়েরে বইন ন ফারিবন। দুনিয়ান হারাম, কবিরা গুনাহ। কেবলা মানে ফছিম মিক্কা অবা, ফছিম মিক্কা অইয়েরে বইয়েরে প্রস্রাব গরিন ন ফারিবা। ফছিম ইয়ানরে, কেবলা ইয়ানরে ফিছনে রাখিয়েরে বইন ন ফারিবা। হয়তো উত্তর মিক্কা বইবা, অথবা দইন মিক্কা বইবা। কিন্তু প্রস্রাব গরিবার সমত অনে খিয়াল গরিবন দে, যিক্কে বইস্তে লাইগ্গন ইক্কেত্তুন যদি খুব দ্রুত গতিতে একেবারে বেশি প্রেশার দিয়েরে খুব জোরে সোরে বাতাস আইয়ের, ওই টাইমর মাঝে অনে বাতাস সামনে রাখিয়েরে প্রস্রাব ন গরিবন। বাতাসর হারণে ছিটেফুটা অনর শরীরর মাঝে ফরিত ফারে, অথবা শক্ত মাটি, ফাত্তর, ইট, এগিনর মাঝে প্রস্রাব গইল্লে এত্তুনও ছিটেফুটা শরীরর মাঝে ফরিত ফারে। অনে প্রস্রাব গইত্তে গেলে ইয়ান দি উগ্গা গর্ত কুড়ি দিবন, প্রস্রাব গইল্লে ছিটেফুটা শরীরত ন ফরিবো। এইভাবে সতর্কতা অবলম্বন গরো। এখনো ফইয্যন্ত আঁর কিছু নেককার মা খালা মা বইনঅল আছে দে, ইতারা নামাজ ফরিবাল্লা এক্কান এস্টারা হঅন লাকি দে, ঠিক না বেঠিক? এনে ভালা গরি অজু বানাই এস্টারা নামাজর হঅর ইয়ান পরিধান গরিয়েরে নামাজ আদায় গরে। অনেক আল্লার ওলি অলেও এইভাবে নামাজ ফরিবাল্লাই এস্টারা এক্কান কাফড় রাখি দিতো, ওই কাফড় ইয়ান ফরিধান গরিয়েরে নামাজ আদায় গইত্তো। কেন গরি কবরর আজাবরে ডরাইয়ো চঅ। আল্লাহ আঁরারে বুঝিত ফারিফান, কবররে ডরাইয়েরে হাঁদি হাঁদি জীবনর গুনাহ মাফ চাইত ফারিফান তৌফিক দান গরুক। জোরে বলি আমিন, আমিন। নামাজ দোয়া ছাড়া তোঁয়ারা, নামাজ দোয়া ছাড়া তোঁয়ারা যাইবা কেনে কবরত, আল্লার ধরা বড় ধরা বুঝিবা যে হাশরত, আল্লার ধরা বড় ধরা বুঝিবা যে হাশরত। নামাজ দোয়া ছাড়া তোঁয়ারা, নামাজ দোয়া ছাড়া তোঁয়ারা যাইবা কেনে কবরত, আল্লার ধরা বড় ধরা বুঝিবা যে হাশরত, আল্লার ধরা বড় ধরা বুঝিবা যে। আগের ধরা কবরত, মাঝের ধরা হাশরত। ঠিক না বেঠিক? আগে হডে ধরিবো দে? কবরর ভিতরে। আগের ধরা কবরত, মাঝের ধরা হাশরত, শেষের ধরা পুলসিরাতত, শেষের ধরা পুলসিরাতত, নোয়ায়ের কা বুঝনত, আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত, আল্লাহর ধরা বড় ধরা, বুঝিবা যে। আর ওয়াজ শেষ, আঁই গোছালো গরি দিরিয়া। তইলে আল্লাহর ধরা ইয়ান এত শক্ত ধরা দে, ইন্না বাতশা রব্বিকা লাশাদীদ। আমার আল্লাহ বলেন, আমি আল্লাহর ধরা এমন শক্ত, আঁর ধরাত্তুন হনো বন্দা বাঁচি ন ফারিবা। কদমে কদমে হিসাব লইবো দে। আল্লাহর বন্দা অলরে, আঁরা যারা বন্দা অল দুনিয়ার মাঝে আছি, ইক্কিনে আল্লাহর এবাদত গরিত ফারি ফান, আল্লাহ আঁরারে তৌফিক দান করুক, জোরে বলি আমিন। মারহাবা ইয়া মারহাবা ইয়া মারহাবা, রহমাতাল্লিল জলওয়াগর হঅ ইয়া ইমামাল মুরসালিন, জলওয়াগর হঅ রহমাতাল্লিল আলামিন। মারহাবা ইয়া মারহাবা। অবা, তইলে কবরর ভিতরে আজাব মারামারি আছে না নাকি নাই? আঁর নবী হদ্দে এডে আজাব চলেদ্দে। এই ইবে প্রস্রাবত্তুন ন বাঁচে। এতল্লা অনে গরু চরাইতে লাইগ্গন, ছোঁ চরাইতে লাইগ্গন, উট চরাইতে লাইগ্গন, অনে নিজেও যদি প্রস্রাব গইত্তে লাইগ্গন দে, এইরকম প্রস্রাবত্তুন বাঁচি থাআ ফরিবো। গরুয়ে প্রস্রাব গরে, ডহর মাঝে বই থাইক্কন, হদ্দে অল্ফ তোরা ফরি গিয়ে দে, সমস্যা ন অইবো ফাল্লার। মা খালা মা বইন অল ছোড মাসুম জাদুমণি প্রস্রাব গরি দি, ছোড ফোয়ার প্রস্রাব হনো সমস্যা ন অইবো ফাল্লান। এন হইয়েরে ইন লই থাই গিয়ন গই, নামাজ ফরি গন, সতর্কতা অবলম্বন ন গরন, পাক পবিত্র অই ন চলন, তইলে অনল্লাই কবরর ভিতরে আজাব আছে। ইয়ানল্লাই ফইয্যন্ত কবরর ভিতরে ধরেদ্দে, ইয়া রাসূলুল্লাহ, তো কবর আর উগ্গোর মাঝে কিয়ল্লা আজাব চলের? আঁর নবী হদ্দে, আঁই দেকি দে ইবার কবরর মাঝে আজাব চলেদ্দে কিয়ল্লা হইত ফারন নি? ফাকানা ইয়ামশি বিন নামিমা। ইবা আছিল দে চুগলকুর। কি কুর? চুগলকুর। চুগলকুর মানি হতা বেচা কিনা গরে দে। হতা কি গরে দে? বেচা কিনা। ইবার ঢাকত গিয়ে, ইবাত্তুন হতা ভালা গরি লই, এ হানত হদিন লই, এই হানত হদিন লই, দুনো হানত লই। যার হতা হই ইবার ঢাকত গিয়ে, "অ ভাই, তুই যিবারে বেশি মহব্বত গরস, গত হালিও 500 টিয়া বিল দিলি দে উয়া, ইবা তোর বিরুদ্ধে এন এন হদ্দে ইয়া।" আঁই নিজর হানে উন্নি দি, এনিল্লা একজনর হতা আরেকজনরে লাগাই দে দে, দুইজন বন্ধুর ভিতরে মারামারি তৈয়ার গরি দেয়, ঝগড়া শুরু গরি দেয়, আছে নে নাকি নাই? ফছিম ফারার হতা ফউক ফারা, উত্তর ফারার হতা দইন ফারা, অর্থাৎ একজনর হতা আরেকজনরে লাগাই দিন ন ফাইল্লে, ইবাত্তুন ভাত হজম নয়। ইবা শুধু হতা বেচা কিনা গরে, একজনরগিন আরেকজনরে লাগাই দেয়, মিছা হতা হয়, আরেকজনর বিরুদ্ধে গীবত গরে, সমালোচনা গরে, পরনিন্দা গরে। ও মা খালা মা বইনল, অনে যদি অররি ন হদে এন্ডিল্লা এক্কান হতা, জামাইরে বানাইয়েরে হইয়ন দি অয়, উগ্গো জালর হতা আর উগ্গো জালরে হইয়ন দি অয়, ভাইয়ে ন হদে হতা, এন্ডিল্লা ভাইয়রে হইয়ন, কিয়া? ইবার নিয়ত অইয়্যে দে, আঁর জামাইরে মা বাফত্তুন ছুড়াই লই ফেলাইয়ুম, ভাইয়ত্তুন আলগ গরি ফেলাইয়ুম। এন্ডিল্লা যদি মিছা হতা একজনরগিন আরেকজনরে লাগাই দিয়ো, অথবা মিথ্যা অপবাদ দিয়ো, শান্তি নাই, শান্তি নাই। কবরর ভিতরে যখন যাইবা, ফেরেশতা অলে এডে আজাব শুরু গরি দিবো দে। আঁর নবী হদ্দে, এই মানুষ ইবাত্তুন এক্কান অপরাধ আছিল নি? ফাকানা ইয়ামশি বিন নামিমা, ইবা দুনিয়ার জমিনর মাঝে চুগলকুর আছিল, একজনর হতা আরেকজনরে লাগাই দিতো দে, ইয়ানর হারনে কবরর মাঝে মারেদ্দে, আজাব চলেদ্দে। ও মুরব্বি বাফল, আর যুবক ভাইঅল, ও মা খালা মা বইনল, এই গুনাহ থেকে বেঁচে থাকতে হবে। আমাদেরকে গুনাহগুলো থেকে যোজন যোজন মাইল দূরে থাকতে হবে। পাপের বোঝা নিয়ে কবরে যেও না, কবরের শাস্তি আমরা বরদাস্ত করতে পারবো না। হুজুর, কবরের আযাব কেমন? আমার নবী বলেন, সেখানে বিষাক্ত সাপ আসবে, এমন বিষাক্ত সাপ, নাফাখ আলাল আরদি মা আম্বাতাত খজিরা। কবরের ভিতরে যে সাপগুলো আসবে, ওই সাপ যদি দুনিয়ার জমিনে একটা নিঃশ্বাস ফেলে, ওই বিষাক্ত সাপের বিষাক্ত নিঃশ্বাসের কারণে অ্যাটম বোম মারলে যেমন সেখানে আর কোনো গাছপালা হয় না, ওই কবরের ভিতরে বিষাক্ত সাপ যদি দুনিয়ার জমিনে একটা নিঃশ্বাস ছেড়ে দেয়, ওই দুনিয়ার জমিনে কোনো উদ্ভিদ, গাছগাছালি, কোনো প্রাণী থাকতে পারবে না, সব কিছু মরে ধ্বংস হয়ে যাবে। বড় করে বলেন, নাউজুবিল্লাহ। আহারে। তইলে কবরর ভিতরে আজাব চলেদ্দে, এডে ফইয্যন্ত মারেদ্দে, শাস্তি গরেদ্দে, হদ্দে যারা মিছা হতা হইবো, চুগলখুরি গরিবো, একজনর গিন আরেকজনরে লাগাই দিবো, দুইজন বন্ধু ভালা গরি চলের, ইবা চিন্তা অইয়্যে দে আঁই কেনগরি ইতারার বন্ধুত্ব ইয়ান বিচ্ছিন্ন গইজ্জুম। এনিল্লা হদুনে হামিশা মানুষর ভিতরে দ্বন্দ্ব, ঝগড়া সৃষ্টি গরিবেলা চেষ্টা গরে। সাবধান, সতর্ক, আজিয়া আছি হালিয়া নাই অবা। আইয়েদ্দে হালিয়া সূর্যর আলো দেইক্কুম দে গ্যারান্টি ইয়ান হনিকার ফকেটত আছে না? নাই। হঠাৎ গরি মসজিদর মাইকত্তুন এলান আইত ফারে, শোক সংবাদ, শোক সংবাদ, হদে মারা গিয়ে, অমুকর ফুয়া, অমুকর নাতি, অমুকর আব্বাজান ইন্তেকাল অইয়্যে, এইল্লে মওতর পাবলিসিটি চলিবো, অনরাও আঁরাও সাদা হোঁয়ারর মাঝে বুঁদা বাঁধিয়েরে মওতর হাইট্টাত লই কবরস্থানত লই যাইবো। এই কবরর হতা চিন্তা গরো, মওতর হতা স্মরণ গরো। মানুষ অলরে মহব্বত গরিবন, মিলেমিশে থাকিবন। আঁর নবী হদ্দে, অ ফিনহাস, তইলে তুঁই হনো অফরাধ ন গরো? হদ্দে আঁই কিছু ন হই। সিদ্দিক আকবর আঁরে মারি দিয়ে দে সোয়ার এনে ঘুরাইয়েরে, আঁই হনো অফরাধ ন গরি। ইবা যখন হতা অস্বীকার গরের, তো আঁর নবী সিদ্দিক আকবররে ডাইক্কে, আবু বকর সিদ্দিক। ইয়া রাসূলাল্লাহ। লাব্বাইক ইয়া রাসূলাল্লাহ, আঁই অনর সামনে উপস্থিত আছি। হদ্দে অনে ফিনহাসরে কিয়ল্লা থাপ্পড় মাইজ্জন দে? হদ্দে ইয়া রাসূলাল্লাহ, আঁই ইন্দি যাইন্নি। হদ্দে ইতারে মাদ্রাসার মাঝে ছাত্র অলরে ফরাদ্দে, কোরআন শরীফর উগ্গা আয়াতর অপব্যাখ্যা গরের। ইয়ান হইয়েরে ওয়াজ শেষ। কোরআন শরীফর উগ্গা আয়াতর অপব্যাখ্যা গরের। হদ্দে কি রকম? من ذا الذي يقرض الله قرضا حسنا। আল্লায়ে বন্দা অলত্তুন কর্দয়ে হাসানা চাইয়ে। কর্দয়ে হাসানা মানি, ও বন্দা, তোঁয়ারা যারা ডঁর মানুষ, তোঁয়ারা গরিব অলরে দান দক্ষিণা গরো। গরিব মিসকিনরে দন মানি আঁই খোদারে দিয়ে ফান। হারে দিয়ে ফান? খোদারে দিয়ে ফান। আল্লাহ ইয়ানরে কর্দয়ে হাসানা বুলি হইয়্যে। আঁর রাস্তার মাঝে দঅ, আঁই খোদার রাস্তার মাঝে দান দক্ষিণা গরো, গরিব মিসকিনরে দঅ, মসজিদ মাদ্রাসাত দঅ, গরিব অলরে ঘর বাঁধি দঅ, গরিব অলরে দান দক্ষিণা গরো। হদ্দে ইয়ান আঁই খোদারে দিয়ে ফান। হদ্দে ইতার আয়াত ইবার ব্যাখ্যা গরি গিয়ে দে, আল্লাহত্তুন বলে কিছু নাই, আল্লাহ বলে গরিব অই গিয়ে, বন্দা অলত্তুন হজ্জত তোয়াদ্দে বলে। বড় গরি হন নাউজুবিল্লাহ। এই হতা ইয়ান হইয়্যে দে আঁই সিদ্দিক আকবরে সইজ্য গরি ন ফারি, এতল্লা থাপ্পড় মারি দিয়ে দি। এন হইয়েরে ফিনহাসে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই এন্ডিল্লা হনো হতা ন হই। হত্তর মিথ্যাবাদী শোন। এক্কা বড় গরি হন নাউজুবিল্লাহ। হদ্দে এইরকম আমি বলি নাই তো। আমি এইরকম কোনো শব্দ আমার জুবান দিয়ে, মুখ দিয়ে আমি উচ্চারণ করি নাই। আমার নবী বলেন, সিদ্দিক আকবর, সাক্ষী আছে? সিদ্দিক আকবর হদ্দে, ইয়া রাসূলাল্লাহ, আঁত্তুন হনো সাক্ষী নাই। এন হতে দেরি, আল্লায়ে জিবরিল ফেরেশতার মাধ্যমে কোরআন শরীফর আয়াত ফাটাই দিয়ে, বড় গরি হ, সুবহানাল্লাহ। আবু বকর সিদ্দিক ইবা এন দামি সাহাবি দে অবা, ইবার ফক্কে স্বয়ং আঁর খোদা সাক্ষী দেদ্দে। আল্লায়ে কোরআন শরীফর আয়াত ফোঁছাই দি, হাফেজ অলে ধরিত ফারে অবা। আঁর ভাই মোহাম্মদ আব্দুল্লাহর কলিজার টুকরো উগ্গা সন্তান হেফজাহানাত ফরের। আল্লায়ে ফুয়াউরে হাফেজ বনিয়েরে, আলেম বনিয়েরে, মা বাফর কলিজারে শীতল গরিত ফারে ফান তৌফিক দান গরুক, জোরে বলি আমিন। এবার চলি আইয়ন, জিবরিল আমিন আয়াত ইবা লই তশরিফ আইন্নি। আঁর নবী হদ্দে, জিবরিল, হঠাৎ গরি কিয়ল্লা আইস্যো দে? হদ্দে এডে এক্কান বিচার চলেদ্দে ইয়া, এই ফিনহাসে হতা অস্বীকার গরের। জিবরিল আমিন হদ্দে, নবী রে, এই ফিনহাস ইয়াহুদি, এগুন তো মিথ্যাবাদী, ইতে তো মিছা হতা হইবো। তো হদ্দে সিদ্দিক আকবর সইত্যর উপর আছে, ইবা যিয়ান হর ইয়ান সইত্য। হদ্দে ফিনহাসে আল্লাহর লই বিয়াদবি গইজ্জে দে, সিদ্দিক আকবরে ইতারে চড় মারি দিয়ে দে। সাক্ষী হনে দিয়ে? হদ্দে লামকানর খোদা আয়াত হন্নু, 4 নম্বর ফারার ভিতরে, لقد سمع الله। হদ্দে আল্লায়ে শুইন্নি, قول الذين, ইতারা যিয়ান হইয়্যে, কি হইয়্যে? قالوا إن الله فقير, আল্লাহ ফকির অই গিয়ই, ونحن أغنياء, আঁরা বিয়াগ্গুন গনি, আঁরা ধনী। ও রসুল, ফিনহাসে আল্লাহরে গরিব বুলি হইয়্যে, আল্লাহর শানর মাঝে বিয়াদবি গইজ্জে। সিদ্দিক আকবর ইয়ানর প্রতিবাদ গইজ্জে দে। সিদ্দিক আকবরর ফক্ক যদি দুনিয়ার হনো মানুষ সাক্ষী ন থাইলেও, আমি আল্লাহ সাক্ষী আছি। আল্লাহ পাক রব্বুল আলামিন মুহূর্তর ভিতরে কোরআন শরীফর আয়াত নাজিল গরি দিয়ে দে, সিদ্দিক আকবরর ফক্কে সাক্ষী দিবার লাই। বড় গরি হ, সুবহানাল্লাহ। ولادت ہے حبیب دو چہرہ کہ نور باری ہے جنب میں زمانہ تاریک ہو رہا ہے، زمانہ تاریک ہو رہا ہے کہ مہر کعبے سے نقاب میں ہے، اٹھا دو پردہ، دکھا دو چہرہ۔ সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। আজকের মাহফিল, জিয়াফত, খানাপিনা, ফাতিহা শরীফ কবুল ফরমক, বড় গরি হন না আমিন। প্রত্যেকে দোয়া গরিবন। মোহাম্মদ আব্দুল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। তো 12টা প্রায় হাছাহাছি অইতো বা সময় বেশি অই গিয়ে, তো এহন আঁই আর ওয়াজ গরন সম্ভব ন। যেহেতু 12টার ফর ওয়াজ গরন মানে আর ফজরর নামাজ আর ন ফরন এরি। এহন আঁই সারা রাইত ওয়াজ গরিয়েরে ফজরর নামাজ ফরি ন ফাইল্লে আর ওয়াজ গরি লাভ আছে না? ওয়াজ গরি ফায়দা নাই, ওয়াজ উনিয়েরেও আর ফায়দা নাই। তো আঁরা ওয়াজ গরির, আঁরাত্তুন নামাজ লাইবো, ওয়াজ যারা উনের ভাই অল, নামাজ ন লাইবো বা? লাইবো। এহন আঁরে অনুরোধ গইত্তে লাইগ্গুন, এহন আঁই ওয়াজ ইয়ান গইত্তে গেলে আরো সময়র দরকার আছে। তো আঁই হইতাম চাইলাম দে বা, এই আঁর সিদ্দিক আকবরর ওফাত শরীফর মাস। তইলে আঁর সিদ্দিক আকবর আল্লাত্তু আল্লার রসুলরে মহব্বত গইজ্জে, ঠিক না বেঠিক বা? তইলে আঁর সিদ্দিক আকবরে নামাজ ফইজ্জে নাকি ন ফরে? রোজা রাইক্কে নাকি ন রাকে? তো সিদ্দিক আকবরে বউ ফোয়ারে পর্দা মজিন চলাইয়্যে, হালাল হানা হাইয়্যে, হারামত্তুন বাঁচি থাইক্কে। তো সিদ্দিক আকবর সহ সাহাবায়ে কেরাম যেইভাবে আঁরারে ফথ দেহাই দিয়ে, ওই ফথদি আঁরাত্তুন চলাফিরা গরন ফরিবো, জীবন যাপন গরা ফরিবো। তইলে আঁরা দুনিয়াতও শান্তি ফাইয়্যুম, পরকালে যাইয়েরে মুক্তি ফাইয়্যুম, ঠিক না বেঠিক বা? ওয়াজ তো যথেষ্ট ফরিমাণ অইয়্যে বা। শুরু থেকে শেষ ফইয্যন্ত যা ওয়াজ গইল্লাম, আঁরা মা বাফর হতাবাত্তারা হইলাম, এবং সাথে সাথে মানুষ কবরর মাঝে হন আমল লইয়েরে গেলে কবরর মাঝে শাস্তি ফাইবো, আজাব ভোগ গরিবো, এডিল্লা গুনার হতা, ফাফর হতাও চইল্যি, আবার প্লাস ফাশাফাশি মুরব্বি অলর কদর গরন, হুজুর তানারও ইজ্জত গরন, ইয়ানর হতাও চইল্যি। তাই অনুরোধ গইজ্জুম দে অনরা, ইক্কিনি 60 বছর, 70 বছর হায়াতি হন্দি যাইবো ঠার ন ফাইবন। আঁর নবীর উম্মত অল বেশিরভাগ মানুষ মারা যাইবো দে 60 থেকে 70 বছরর ভিতরে। ইয়ান আঁর নবীর হাদিস অবা, আঁর রসুলে হদ্দে, "أعمار أمتي ما بين 60 إلى 70।" আঁর উম্মতর ভিতরে বেশিরভাগ মানুষ হায়াত ফাইবো দে 60 থেকে 70 বছর। এই সময়র ভিতরে মারা যাইবো, ইন্তেকাল অইবো। وأقلهم من يجوز ذلك। হয়তো 70 বছরর উঅরে গেলেও অল্প সংখ্যক, শতর মাঝে কয়েকজন, হাজারর মাঝে কয়েকজন, এডিল্লা কিছু মানুষ বাড়িবো দে, কিন্তু 60 থেকে 70 বছরর ভিতরে বেশিরভাগ মানুষ ইন্তেকাল অইবো। আঁর নবী দুনিয়াবি হায়াত ফাইয়্যে দে 63 বছর, সিদ্দিক আকবর হায়াত ফাইয়্যে দে 63 বছর, ফারুক আজম হায়াত ফাইয়্যে দে 63 বছর, মৌলা আলী শেরে খোদা হায়াত ফাইয়্যে দে 63 বছর। এইভাবে দেহা যাদ্দে জগতর মধ্যে অসংখ্য ইমাম অল, আল্লার ওলি অল, এহনো আল্লার নেককার বান্দা বান্দি অল, আঁর নবীর উম্মতর মাইয়াফোয়া মরতফোয়া বেশিরভাগ 60 থেকে 70 বছরর ভিতরে ইন্তেকাল অর, মারা যার। তো হায়াত ইয়ান হন্দি যাইবো আসলে ঠার ন ফাইয়্যুম বা। ইক্কিনি নিজে নিজে বাঁচিবাল্লা চেষ্টা গরন, নিজর আমলর গাট্টি ভরপুর গরন, কবরত যন গই ফরিবো দে, এই কবরর সামান, কবরর সম্বল দুনিয়াত্তুন লই যাইত ফাইল্লে, এডে কবরর মাঝে অনর ফোঁয়ারে কলিজার টুকরা সন্তান সন্ততি যাইতো ন, বন্ধুর ফোঁয়ারে বন্ধু যাইতো ন, হনো নেতায় কর্মীরে বাঁচাইত ন ফারিবো, হনো কর্মীয়ে নেতারে বাঁচাইত ফারিবো না? ন ফারিবো। এডিল্লা আঁধার কবর ইবার হতা স্মরণ গরি গরি আল্লারে ডরাইয়েরে আমল গরন, আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না, আমিন। দোয়া গরিবন, দোয়ার উদ্দেশ্যে একবার সূরা ফাতিহা, তিনবার সূরা ইখলাস শরীফ, কয়েকবার দরুদ শরীফ পাঠ করুন। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم. مولاي يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. অনরা আরো কিছুক্ষণ বইত ফারিবন নাকি বাবা? সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। ও, আঁরে যিয়ান ওয়াজ গইত্তো হর বা, ইয়ান অইয়্যে দে আঁর নবীর উগ্গো বংশধরর মহিলা। স্বামী যখন দুনিয়াত্তুন বিদায় লই, মাসুম জাদু অলরে সাথে লই, হষ্টত ফরি গিয়ই, ফুজ্জি অলরে হানা ফিনার ব্যবস্থা গরি দিন ন ফারের। দেশ যিয়ানর মাঝে আছিল, ওই জাগায়ান দেশিয়ান তিয়াগ গরিয়েরে আরেক্কান দেশত আইস্যি। মানুষ অলত্তুন ফুছার লর, অবা, স্বামী নাই। এই মাসুম জাদু অলরে লই হড়ে যাইয়ুম, ফুজ্জি অলরে হানার ব্যবস্থা হত্তুন গরি দিয়ুম। ইয়ান হই হইয়েরে হাঁদের, এলাকার মানুষ অলে দেহাই দিয়ে দে, ও পর্দানশীন মহিলা, আঁরার দেশর মাঝে যিবা আমির আছে, আঁরার উগ্গো চৌধুরী সাব আছে, আমির আছে, নেতা মানুষ, বেশি দান দক্ষিণা গরে দে মানুষ, ইবার হাঁছে যঅ, ইবে তোঁয়ারে কিছু হাদিয়া দিত ফারে, দান দক্ষিণা গরিত ফারে। ইয়ান উননর ফরে মুহাব্বতর মা সন্তান এগুনরে মসজিদর বারান্দাত রাখিয়েরে আস্তে আস্তে গরি মুসলমান আমির সাব ইবার হাঁছে গিয়ে, ও আমির সাব, আঁই আইস্যি দে অনর হাঁছে। হদে কিয়াল্লা আইস্যো দে? আঁর ফুজ্জি অলে বাপ হারাই ফেইল্যি, মাসুম জাদু অলরে লই হষ্টত ফরি গিয়ি গই। দুনিয়ার মাঝে বিয়াগ্গিনর সতি আছে, ফেডর সতি হনিকিয়া নাই। মা বাপ ছাড়া হনকিয়া ফুছার ন লইবো দে, ফুত তুঁই ভাত খাইয়ো না। একমাত্র মা বাফে হবর ল দে ফুজ্জি অলর ফেডর হবর। বড় গরি হঅ, সুবহানাল্লাহ। আমির সাব রে, আঁর স্বামী নাই, ফুজ্জি অল বিয়াগ্গুন হাঁদের। অনে কি আঁরে কিছু হেল্প গইল্যে, হাদিয়া দিলে বেশি বেশি ভালা অইবো। আমির সাবে হদ্দে, তোঁয়ার পরিচয় কি? হদ্দে আঁই অইলাম দে নবীর বংশর একজন মহিলা, আঁই অইলাম দে সৈয়দ বংশর দামি মহিলা, সৈয়দ শাহজাদি। বড় গরি হঅ, সুবহানাল্লাহ। তুঁই যে সৈয়দ শাহজাদি, নবীর বংশর মহিলা, হদ্দে আঁই তোঁয়ার মুখর হতা লই কেন গরি বিশ্বাস গইত্তাম, তোঁয়াত্তুন সাক্ষী আছে না? হদ্দে আঁই আইস্যি দে বিদেশত্তুন, এই দেশর মাঝে আঁর হনো আপনজন নাই, আঁই সাক্ষী হড়ে ফাইয়ুম? আঁই হইদ্দে ইয়ান বিশ্বাস গরো না, আঁই নবীর বংশর মাইয়াফোয়া। হদ্দে আঁই সাক্ষী ছাড়া বিশ্বাস গইত্তাম ন, আঁর ঘরত্তুন বাইরে যঅ গই। এন হইয়েরে আঁর নবীর বংশর মাইয়াফোয়া ইবারে হনো হাদিয়া ন দে। ও কক্সবাজারর আঁর মুরব্বি বাফঅল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, অন্তরের কান দিয়েরে গভীর মনোযোগ দিয়েরে শ্রবণ করুন। ওই সৈয়দ শাহজাদি চোগর ফানি ছাড়ি দি ফুজ্জি অলরে চাইবাল্লাই যার। মসজিদর বারান্দাত্তুন দেখিয়েরে ডাক মাইরগে দে, মা, ও মা, হানা ফিনা হাই ন ফারি, ফেডর সাম লই, ফিডর সাম লই বাঁচি গিয়ি দি। অনে হড়ে গিলান দে, হানার ব্যবস্থা গরিত ফাইজ্জন নি? মায়ে হাঁদি দি ফেলাইয়ে। ও ফুজ্জি অল, সবর গরো। আঁই হানার ব্যবস্থা গরি ন ফারি, আর এক্কেনে তোঁয়ারাল্লাই বুলি তালাশ গরি চাই না, আল্লায় রহমত গইল্লে রিজিক মিলাই দিলে ফুজ্জি অল তোঁয়ারার হাঁছে চলি আইস্যুম। ফুজ্জি অলরে রাকি আঁডি যার গই দে, এডে দেহা যার দে উগ্গা মজুসি, মজুসি মানি যারা অগ্নি ফুজা গরে, আগুন ফুজা গরে। এন্ডিল্লা উগ্গা মজুসি অইন ফুজা গরের। সৈয়দ শাহজাদি, ওই মাইয়াফুয়া ইবা অগ্নি পূজক মজুসির ডাকত আইস্যি। ও মজুসি,